저희 아들이 한 지금 서른이 좀 안 됐는데 어느 날 밤에 이제 아빠 저 거기서 친구들하고 같이 좀 한잔하고 이러겠다고 하루 자고 싶다고 그래서 그러라고 했어요. 이제 자기들이 한 10명 정도 왔는데 이제 자기들이 뭐 저녁에 뭐 맛있는 거 먹고 한잔하고 했는데 밤에 뭐 하나 궁금한 거예요. 그래서 제가 이제 살짝 와봤죠. 그랬더니 불이 다 꺼져 있어요. 그래서 얘들이 어디 나갔나 하고 살짝 창문으로 봤더니 전부 한 10명 정도가 이렇게 의자를 놓고 삥 여기 둘러앉아가지고 말도 안 하고 다들 이 난로만 쳐다보고 있는 거예요. 그러니까 불멍하고 있었던 거예요. 근데 그 모습이 너무 귀하고 예뻐 보였어요. 이 젊은이들이 이 불을 바라보면서 자기 인생이라든가 뭐 여러 가지들을 이렇게 생각할 수 있는 공간이잖아요. 네, 빠져들잖아요. 그 모습을 보면서 이게 그냥 따뜻하게 해주는 용도가 아니라 사람의 마음에 어떤 깊이를 주는 거다. 그런 생각이 들었어요. 네. 그런 부분이 저는 너무너무 귀하게 생겼어요.